ค่ะ มื้อนี้มีเสียงรบกวนเนาะค่ะเนาะ ค่ะ กราบสวัสดีค่ะ พ่อแม่พี่น้องชุมชนหมู่เจ็ดของเฮาเนาะค่ะเนาะ ค่ะ วันนี้วันจันทร์ที่ 6 แรม 4 ค่ำ เดือนเมษา พ.ศ. 2569 เนาะค่ะ ค่ะ มื้อนี้มีเรื่องมาแจ้งให้พ่อแม่พี่น้อง พ่อใหญ่แม่ใหญ่ พ่อตู้พ่อตนเนาะค่ะเนาะ มีอยู่สี่เรื่องเนาะค่ะ ค่ะ เรื่องที่หนึ่งเนาะค่ะ ค่ะ จะมีทางหน่วยงานของเทศบาลเนาะค่ะ การนำสุนัขและแมวมาฉีดวัคซีนเนาะค่ะเนาะ อยู่ที่ศาลาประชาคมหมู่บ้านของเฮาเนาะค่ะ ค่ะ กะภายในวันที่ 7 เนาะค่ะ คือวันที่ 7 เมษา เวลาประมาณ 13.30 น. ถึง 16.30 น. เนาะค่ะเนาะ อยู่ที่ศาลาประชาคมบ้านเฮาเนาะค่ะ บ้านหนองกุงใต้เฮาเนาะค่ะ เฉพาะในเขตเทศบาลเนาะค่ะเนาะ ค่ะ เรื่องที่สอง ทางกาชาดจังหวัดหนองบัวลำภู เพิ่นก็ได้ออกมารับบริจาคโลหิตกับพ่อแม่พี่น้องในชุมชนของเฮาเนาะค่ะ ภายในวันที่ 9 เมษายน เวลาประมาณ 8.00 น. เนาะค่ะเนาะ ก็ขอเชิญชวนพ่อแม่พี่น้องคนในชุมชนของเฮาเนาะค่ะ เพราะว่ามันช่วงเทศกาลเนาะค่ะ เพราะว่าคลังเลือดทางจังหวัดหนองบัวลำภูอาจสิบ่เพียงพอเนาะค่ะ เพิ่นก็เลยมาขอรับบริจาคนำพี่นำน้องเนาะค่ะเนาะ ค่ะ ภายในวันที่ 9 เมษาเนาะค่ะ เวลา 8.00 น. ที่หอประชุมอำเภอเนาะค่ะ ค่ะ เรื่องที่สาม การจัดเก็บภาษี การจัดเก็บภาษีที่ทำกิน ที่อาศัยเนาะค่ะ ค่ะ ทาง ทางเทศบาลเพิ่นออกมาเนาะค่ะ ทางเทศบาลเพิ่นออกมา เพิ่นให้มาประชาสัมพันธ์ให้เนาะค่ะ การจัดเก็บภาษีในชุมชน เฉพาะในเขตเทศบาลเนาะค่ะ ค่ะ ผู้ใดสะดวกก็ให้ไปได้ไปเสียได้เนาะค่ะเนาะ ตั้งแต่ช่วงนี้เนาะค่ะ ถ้าผู้ใดบ่สะดวก เพิ่นจะได้ออกมาในวันที่ 29 เมษายนเนาะค่ะ เวลา 9.00 น. ถึง 14.00 น. ณ ที่ศาลาประชาคม หรือศาลากลางบ้านเฮาเนาะค่ะ ในวันที่ 29 เมษายนเนาะค่ะ จัดเก็บที่ดิน ที่อยู่อาศัย ที่ทำกินเนาะค่ะเนาะ เพิ่นจะได้ออกมาค่ะ เรื่องที่สี่ การจราจรบนท้องถนนเนาะค่ะ ในช่วง 7 วันอันตรายเนาะค่ะ ช่วงสงกรานต์เฮานี่ล่ะ เพราะว่าการขับขี่จักรยานยนต์ หรือรถยนต์เนาะค่ะ ถ้าขับรถจักรยานยนต์ ผู้ขับก็ต้องมีหมวกกันน็อก ผู้ซ้อนก็ต้องมีหมวกกันน็อก ถ้าผู้ขับบ่มีหมวกกันน็อก เพิ่นก็ปรับอยู่ 2,000 บาทเนาะค่ะ ผู้ซ้อนถ้าบ่มีหมวกกันน็อก เพิ่นสิปรับอยู่ 4,000 บาทเนาะค่ะ ค่ะ มีซ้อนอีกเนาะค่ะ ซ้อนอีก ซ้อนสองก็เอาอีก ผู้ละ 4,000 บาทอีก ถ้าบ่มีหมวกกันน็อกเนาะค่ะ ค่ะ ช่วง 7 วันอันตรายเพิ่นกะ เพื่อความปลอดภัยของพี่ของน้องเนาะค่ะ เพิ่นกะสิแก้ไขปัญหา คืออยากให้ใส่หมวกกันน็อก ถ้าเกิดอุบัติเหตุมา หมวกกันน็อกก็มาที่หนึ่งเนาะค่ะ ถ้าเฮามีเฮาก็บ่เกิดอันตรายปานใดเนาะค่ะเนาะ ค่ะ ถ้าเป็นรถยนต์ก็ต้องได้ใส่เข็มขัดนิรภัยเนาะค่ะ ค่ะ ก็ให้พ่อแม่พี่น้องได้เตือนลูกเตือนหลานเนาะค่ะ ในช่วง 7 วันอันตราย เพิ่นจับจริงเนาะค่ะ ปรับจริงเนาะค่ะ ค่ะ ก็ให้พ่อแม่พี่น้องได้เตือนลูกเตือนหลาน ถ้าออกไปใกล้ไปไกลเนาะค่ะ ก็ให้สวมใส่หมวกกันน็อกเนาะค่ะ บ่ว่าผู้ใส่ ผู้ขับ บ่ว่าผู้ซ้อนเนาะค่ะ ช่วงนี้เพิ่นจับจริง 100 เปอร์เซ็นต์เนาะค่ะเนาะ ค่ะ กะสิทวนให้อีกจักรอบเนาะค่ะ เรื่องที่หนึ่งเนาะค่ะ ให้นำสุนัขและแมวมารับวัคซีนหรือมาฉีดวัคซีนเนาะค่ะ ที่ศาลาประชาคมเฮา ภายในวันที่ 7 เมษายน เวลา 13.00 น. ถึง 14.30 น. เรื่องที่สอง ทางกาชาดเพิ่นมารับบริจาคโลหิตกับพ่อแม่พี่น้องในชุมชนของเฮาเนาะค่ะ เพราะว่าคลังเลือดเพิ่นมันอาจสิบ่เพียงพอในช่วงเทศกาลเนาะค่ะ ภายในวันที่ 9 วันที่ 9 เมษายน เวลา 8.00 น. เนาะค่ะ ที่ว่าการเนาะค่ะ เรื่องที่สาม การจัดเก็บภาษี ภาษีที่อาศัยที่ทำกินของหน่วยงานเทศบาลเนาะค่ะ ทางหน่วยงานเพิ่นจะได้ออกมา ภายใน 9 เมษายน เวลา 9.00 น. ถึง 14.00 น. ที่ศาลาประชาคมเฮาเนาะค่ะ เรื่องที่สี่ การจราจรบนท้องถนนเนาะค่ะ การขับขี่รถ ขี่จักรยานยนต์ รถยนต์เนาะค่ะ ก็เฮ็ดให้มันถูกต้องเนาะค่ะ ก็สวมใส่หมวกนิรภัยเนาะค่ะ ผู้ขับก็ใส่ ผู้ซ้อนก็ใส่เนาะค่ะ ถ้าบ่ใส่ก็ปรับจริง จับจริง ปรับจริงเนาะค่ะ ค่ะ ก็มีอยู่แค่สี่เรื่องเนาะค่ะ เรื่องที่ห้า ก็เพราะว่าทางวัดเฮาเนาะค่ะ เพิ่นก็มีดินมาลงให้ เพิ่นมีดิน เพิ่นบ่มีหม่องไปลงเนาะค่ะ เรื่องที่ห้า เพราะว่าทางโรงพยาบาลเพิ่นบ่มีหม่องดินไว้เนาะค่ะ เพราะเพิ่นก็ได้ลงทางวัดเนาะค่ะ เป็นสาธารณประโยชน์เนาะค่ะ เพราะว่ามันจะมีรถไปลงหั่นอยู่ 130 เนาะค่ะ 130 รถ เพราะว่าเฮาก็ได้ หม่องใดมันพื้นมันบ่ดีเนาะค่ะ ก็ได้ปรับภูมิทัศน์ให้มันเสมอกันเนาะค่ะ ปรับพื้นให้มันเสมอกัน หม่องใดบ่ดีบ่ต่ำ หม่องใดมันดีงาม มันงาม เฮาก็ไปลงหม่องนั้นเนาะค่ะ รวมแล้วเป็น 130 รถเนาะค่ะ ก็มันบ่มีค่าใช้จ่าย แต่เฮาก็มีบางส่วนเนาะค่ะ มีบางส่วนเฮาก็ได้ เพราะว่าเฮาก็ได้ใช้รถดินคือเก่าเนาะค่ะ รถดันดินเนาะค่ะ เพราะว่ารถดันดิน เขาเจ้าเอากองละ 50 บาท เฮาก็ต้องได้ใช้เพิ่นเนาะค่ะ เพิ่นเกณฑ์ให้เฮาเนาะค่ะ แต่ว่าดิน ค่าดินเฮาบ่ได้ซื้อ แต่ว่าเฮาได้ดันดินเนาะค่ะเนาะ ค่ะ ก็ได้ทำการไปเป็นที่เรียบร้อยเนาะค่ะ แต่ว่ามันยังมีอีกส่วนหนึ่ง เพราะว่าขุดรอบ ขุดคลองรอบบ้านเฮา รอบหมู่บ้านเฮาเนาะค่ะ ในเขตชุมชนของเฮา เพราะว่าเพิ่นบ่มีหม่องไปถิ่ม เพิ่นก็สิไปลงคือเก่าเนาะค่ะ ดิน เพราะว่าดินเฮา เพราะว่าเฮาได้ไปจัดสรรในบ้านเฮา ในวัดเฮา ให้มันเป็นที่สวยงามเนาะค่ะ ค่ะ เพราะว่าในช่วงนี้เขตชุมชนของเฮามันก็บ่สะดวกปานใดเนาะค่ะ เพราะว่าการจราจรติดขัดแน่ หรือน้ำเฮามันขัดๆ เดินๆ หยุดๆ เนาะค่ะ บางทีเพิ่นจกท่อ เพิ่นเฮ็ดท่อไปเนาะค่ะ มันอาจสิถืกท่อแตก แล้วก็ขอให้คนในชุมชนของเฮา รับทราบในส่วนนี้พร้อมเนาะค่ะ เพิ่นจกดินไป เพิ่นอาจสิไปถืกท่อ แล้วผู้ดูแลน้ำ เพิ่นก็สิได้ไปปิดเนาะค่ะ เพิ่นก็สิได้ไปปิดไปเปิด เพื่อไปปิดไปเปิด แล้วเพิ่นสิได้มาต่อท่อน้ำเนาะค่ะ เพื่อคนในชุมชนของเฮาได้ใช้น้ำ ก็เข้าใจอยู่เนาะค่ะ ในช่วงนี้มันก็หน้าร้อนเนาะค่ะ มันก็ต้องการได้ใช้น้ำเนาะค่ะเนาะ ก็ขอโทษขออภัยด้วยค่ะ เพราะว่าถ้าช่วงใดน้ำมันแตก มันติดขัดจังซี้ ก็ให้พ่อแม่พี่น้องได้ทำใจแหน่จักหน่อยเนาะค่ะเนาะ ค่ะ มื้อนี้ก็สิบ่มีหยังหลายเนาะค่ะ ก็สิมาแจ้งประชาสัมพันธ์ให้พ่อแม่พี่น้องได้รับรู้รับทราบทั่วถึงกันทุกๆ ครอบครัวเนาะค่ะ ก็สิได้กล่าวคำว่า สวัสดีค่ะ เดินว่าเหมือน